มื้อนี้มีนัดพี่น้อง บ่าวอาจชวนว่ามาหาเห็ดไข่ อยู่บ้านเจ๊ติตุย กราบสบายดีเด้อพี่น้องเด้อ เพราะว่ามื้อวานนี่ติตุยไปเอามาได้บักหลายหนึ่ง ได้ตั้งเป็น 10 กว่าดอก อาจก็เลยว่าชวนมาหาเห็ดไข่ ฮะ โอ้ย จะเอาที่ลงบ่ แม่นติ ต้องใส่นะ กินข้าวเช้า ปั้นข้าวเช้าก่อนสิเข้าป่า มาเลยจ้า กินข้าวเย็นกระแดงจ้า กินข้าวอัน ยังไม่ได้กินเอาข้าว ข้าวตั้งแต่มื้อคืนยังบ่ได้อุ่นอยู่ เพราะเพิ่นอยู่บ้านคนละหลังกับเอื้อยเพิ่น เอื้อยเพิ่นนึ่งน่าจะเสร็จแล้วแต่ยังบ่ได้ขึ้นเอา ฮะ กินข้าวเบิ่งกัน กินข้าวจะไปหาเบิ่งเห็ด ได้เป้อนั่นนะ ขายปิ้งไก่ แม่ค้า เป็นแม่ค้าขายปิ้งไก่แล้วบ่นางพันธุ์ ไม่ทำ คู่มื้อบ่ ให้โยมมันเขาโทรสั่ง ให้เอาให้ ไก่ลาดเฮานี่ หรือไก่พันธุ์ ไก่อันนั้นดิ ซีพี นี่ขนมจ้าทุกคน ซื้อขนมมากิน ขนมหอยแครงนางตุ๋ยบอกว่ากินกับข้าวแซ่บเพิ่นว่า ซื้อมา 20 บาทก็กินละฮ้อนนะ กรอบเลยเนาะ มาพี่น้องกินข้าวรอระหว่างอาร์ตี้ยังบ่ทันได้มาพี่น้อง กินถ่าเพิ่น ปั้นเช้าข้าวเย็นเอ็นไข่ คือจะไปยังลมมันแทนลมเมื่อคืนเดี๋ยวยังที่ไปบ่ก็ยัง สบายดีพี่น้อง มาได้กินข้าวนำกัน ยังอยู่คือเก่าอยู่ ฮะ กินเบิ่งข้าวเอ็น เสียงลมเมื่อคืนนี่จะกูบ่ได้ซนกูบ่ได้เก็บกูก็นอนเตยให้มันไปกูไปแล้วก็ยังอยู่ ลมบ่ได้แฮงคือ บ่แฮงตายหยัง มื้อก่อนน่ะมันบ่ได้ลม เอ๊ะ มื้อเองลงคลิปนี่ไหนบ้านนาหวานน่ะบ่ได้ลมบ่ เวอร์วัง บ้านเองนั่นบ่เห็นบ่ กกไม้บุด บ่ได้ลมหรอก แต่ว่ามันเฮาไปหาเห็ดตั้งผู้ไปว่าเห็ดงาใบตองกุ่มขาดลงยังขาด แสดงว่ามันบ่ได้ลม แสดงว่ามันบ่ได้มาฮอดพี่เนาะ ลมขึ้นทางนี้สิหน่อยแป๊ดๆ หน้าบ้านเฮาก็บ่ได้เปียก จะได้ตำเห็ดไข่นะเฮ้ย ลมแวดๆขึ้นสิหน่อยหน้าบ้านเฮาก็ยังบ่ได้เปียกแล้ว แพงเฮ้ย ข้าวเย็นเนาะ แพงตัวข้าวเย็นเนาะ เย็นยืน อิหยังเฮ้ย กินหนึ่งเห็ดตับควาย มันคือจีเขาได้ 3,000 ปีแล้วแหละ ตัวได้กินได้ก็กิน ตัวได้กินบ่ได้ก็กิน เอาบัดไปหาเห็ดไปเห็ดงามันกุ้งขาดแต่น่ะเป็นตาลมแฮงกว่างามันขาดลง เออ ถ้ามันขาดได้น่ะมันแฮงแล้ว แต่ว่าในหน้าบ้านมันบ่ได้เปียกเลย ลมขึ้นทางใต้นี่ก็บ่ได้แฮง เมื่อคืนนี่เสียก็ โอ้โห สิมานคือตุ้ยๆ ไปคนเดียวบ่ไปมื้อนี้ ยันแต่ข้ามมาเบิดเลยซอยนะ เมื่อวานจะไปเจ้าวันนี้บ่ ก็สิซ้ำนี่แหละเขาลุกมาแล้ว เอาวันย่างไปเบิ่งก่อน บ่ได้ว่าสิไปหาเห็ดย่างไปเห็นโลด ก่อนเราเนอะ แล้วพวกที่เราไปกัน แต่มันจะเฒ่าแล้วมันเฒ่า ในนี่ครับเอาจักบอกออกอยู่ ว้าว ฮู้แต่หม่องกระแดงนี่มันบ่ได้ แต่ละเทื่ออาจจะตาม มาเป็นร่างที่สามบ่ได้ช่วยกินเฉย ปลาซิวได้เฮ็ดแนวใดกินมื้อคืน ใส่หม่องปลาซิว มันจะตัวใหญ่ให้บ่ได้เอาให้อีกตัวนึง อันนั้นพัน ใส่แถวหัวหน่อยนะเฮ้ย มันบ่เอาเฮ็ดหลายๆ แต่ก็ คงมันน้ำลายเนาะ ตอนนั้นมันขาดวังเฮ้ย มื้อใหม่มาฝนตก มันชนห่วงอะไรหลายอยู่ มันชนห่วงมันชนได้หลายอยู่ มันก็เหนียวกันแมงดา อยู่ไสเฮ้ย ต้องหวยเนาะ ชนในห้วย ห่วงคืออยู่ในห้วย จ้ะ ชนแถวแคมป์น้องนะ ไปบ่มื้อนี้เฮ้ย บ่ บ่กินห่วง บ่กินเลย บ่ คืออีเสี่ยว บ่มักคาย ยันมันดับแนวเอาไว้ให้เขาสิกินซะ จะไปหาคายห่วงคายเหี้ย เออ มึงยันมันดับแนว มึงบอกอันที่นี่ดู ก็ไปบอกเลยมึงนะ มึงไปบอกเลย ถ้ามันบ่ด่ามึงก็บุญหลาย เอามันยินมึงอันนี้ก็ด่า เมื่อยบ่ มันเอามึงกัน กับกูไปลง เห็ดเฟืองน่ะซื้อบ่หรือมันออกเอง บ่จักเก่าไป แต่จุ่มใหญ่เนาะ หางดอกง่ายคือสิแม่นเด้อเบิ่งมัน นี่ซุปเห็ดหยังเลย เห็ดขาวผสมเห็ดเผาะเฒ่าลมมิดกินเลย เห็ดเผาะก็ซุปได้บ่ ได้เบิดนั่นแหละ กินแน่เนี่ยเห็ดตับควายเนี่ย กินรองท้องซื่อๆ พี่น้อง ยามมื้อเช้ายังบ่ทันอยากกินข้าวปานใด ยันย่างป่าแล้วยันเมื่อย ตุนไว้ก่อน พ่อเห็ดละโงกมุงเรือน เห็ดละโงกยังออกอยู่บ่ ไผใหญ่ อ้าว ก็มันก็ออกตอนฝนตก หากฝนน่ะตกแต่ในบ้านนี่แหละ มื้อนี้นะ ทั้งโคกทั้งหน้าห้วยแดง บ่ตกฮู้ช่องฮู้ช่องเทื่อแล้ว ปี๊บอยู่ใกล้ๆ กันนี่ก็ดี ได้ฮอดแต่บัดน้อย มันเป็นอิหยัง ก็สั่นเลยคือทั้งโอยวา มันก็ผ่านทุกโคกแล้วขึ้นบ่ เพราะว่าตกทางนี้มันน้ำมงเขาคือดำนาแซวๆ ได้น้ำ น้ำมงที่สว่าง มันมาฮอดโคกทางนี้ มันขึ้นแต่ละคน แล้วน้ำห้วยแดงมันก็อยู่ทางแปลว มันบ่ได้ มันได้แต่เส้นทางนี้ บ่เส้นภาคข้ามทางไปน้ำห้วยแดง มันบ่ได้ตก ได้แต่ไปคำใหญ่นี่ มองเราเฮ็ดออกอ่ะ เอาน้ำมัน เอาจอกน้ำมันแล้วกูแคนๆ นี่ มื้อนี้เป็นวันพระเด้อพี่น้อง เสียงญาพ่อเพิ่นเปิดอันธรรมะอยู่วัด แฮะ แต่มันขึ้นบ่ลง มันแข็ง คือนี่กลัวฝนสิตกแล้วมันฮ้อนจนว่า ฮ้อน แล้วของนั้นมันลิฟต์เข้าไปแล้วมันฮ้อน เฮือนอันนี้นะ เอาจนว่า แบบนี้ ผ้าดังลืม ลักๆ ดิ มึงตื่นมาเย็น นี่ก็ผ้าดังเลย ลูกมีปิดเครื่อง กูก็ปิดไว้เลย ญาติ โอ้ย มันหลับ ย่านมัน ญาติ ย่านมันหลับ ย่านมันพาดแต่หัวเมือ คือว่า กินแน่หนึ่งเฮ็ดอันเนี้ย ยามมื้อเช้าบ่กินหลายปานใดดอก มื้อเช้าโพด มื้อเช้าตั้งแต่เดินป่า กินด้วยขนมนี่ ยังบ่มา วันนี้ยุงกินจนกูอยากไห้ ไปครับ ยุงกินกู กูจนกูอยากไห้เมื่อวานนี้ ไปหาเห็ดนะ เดี๋ยวให้ย่าไปใส่ ใส่หักเนาะ หยอดหยอดหยอดอยู่ เช็ดมามัน หลายอันนี้ยุงนะเฮ้ย กระเป๋านั้นยุงหลายบ่มื้อนี้ ว่าอย่างนั้น ทูบจุดยุง มันเป็นมืดพ้นอยู่ว่าอย่างนั้น มันครึ้ม ลงละ จะไปส่งลูกไปเบิ่ง ข่อยมาฮอดแล้ว จนอยากใส่ชุดอาบังแล้ว เสียดายเด้อ เพิ่นเอาข้าวตอนมันแสบ มันสิไข่นอกแค่ เอามาแล้วก็เอาขึ้นรถกว่า บ่ ก็เดี๋ยวจงไว้ให้อากิน อ่านแล้วนะ อ่านแล้วก็กินนะ แล้วก็กินปานใด จงเป็นน้อยหนึ่ง ประตูมันเพิ่งลากับพัดดียา เอา เอง ประตูเลย มันกล้ามเนาะ ถ้ามันมีไมโครเวฟก็อุ่น ไม่มีทางบริษัท นี่บอก มีไมโครเวฟตั้งแต่ใกล้ห้อยพุ้นแล้วก็ได้อันหนึ่งบางใหญ่รางวัลก็มากับรถนะ อันใดเนี่ยมันแซ่บกับไปก็กินมันไว้มันว่าเนี่ย เห็ดเผิ่งไปยังตีนมันขายแห้บ่ เนี่ยจนมันบ่เป็นตะกิน จนเนี่ยเอาให้ใครกิน ญาติแล้ว แล้วก็ยังเปิดกอยลิเกอยู่ แต่กูพันนี้เพื่อมีชื่อด้วยคนนี้ กูไปพันนี้นั่น เฮ้ย กูสิจ่าเสื้อวันนี้ พันนี้นะ พันนี้เป็ด เป็ด เป็ดห้างเพิ่นเนี่ยครับ อันนี้เป็ดไปแล้ว เพราะว่าแมวเขานั้นได้ลูก บักใหญ่ แมวได้ลูก ลูกแมว มันก็ตาย โอ้ย อันลายฮะอีก มันออกหยังคืนเนี่ย ฮะ คืนมันออก เป็นมันผิด มันบ่แม่นเรื่องราว เอาก็เลยอย่างนั้นออก เดี๋ยวนะ อีกเว้ย นี่ก็ 5 โมง เอาไปเอาสักก่อนไปมาอยู่ โมง เป็นหยังอีก จะจำเขาบ่ได้ มันหลายอันหลายพันอย่างแล้ว เป็นปวดหัว ดีจ้ะ เออ ขายได้นั้นเดียวนะ เงินตั้ง 300 บัดนี้ ที่ขายที่น้อยจ้ะ เดี๋ยว 6 โมงแห่งสองใบบินหนึ่ง พร้อมกับที่ 50 บาท คือขายที่น้อยจ้ะ ครับ มันไปซื้อบ่ บ่ตื้ออะ มองนี่ก็ถือ มื้อก่อนน่ะ มื้อคืน เขาถือ ในหัวเนี่ย ทั้งเหลือทั้งล่างอะ เขาส่งแม่ 100 กว่าบาท นี่เองก็ซื้อออกคือกัน ไปส่ง บัดนี้ ไปส่ง ว่า แม่ 100 กว่าบาทอะไร ส่งมาให้เองเนาะ ก็คือบอก ขายทั้งนั้นได้ 5 โมง 6 โมง แม่น่ะเขาเทศน์แล้วเขาอยากนำเลย มันพาได้ยินบ่ปากเลิก แล้วมึงว่าปากเลิกไปซะ ถึงว่ามันละว่ามันกล้องนะ มันละว่านี่เว้าอันนี้นะ อันนั้นเขาเทศน์เลย คนทั้งนี้มันละหยาด ยังเปิดเพลงบ่ทันได้แต่งตัวซ้ำ ยังชิโบชิเบอยู่นั่นเด้ ตกมื้อใดก็ตกบ่พอได้น้ำพี่น้องเอ้ยนะฮะ คือ อันอยากหว่านผู้วิเศษข้าวก็บ่มีฮอดน้ำในไฮ่นา ขึ้นว่านี่ไปตาสิบ่เอิ้นเนาะ ข้าวนะ มันพอเล็งพออันนี้แล้ว ข้อยนะหว่านแต่เฮิงๆ นะ มันได้เดือน 2 เดือนนะ เดี๋ยวพอ 2 เดือนแล้วเนาะเฮ้ย ถ้าตัวเองหว่านมันนี่ ถ้ามันแท้ล่ะ ถ้ามันมีน้ำนะ ข้อยเอาปุ๋ยไปหว่านนี่ งามต่อเนื่อง อันนี้นะ มันสิอยู่แล้วบาดนี้มันสิบ่ขึ้น บ่ดืบแล้ว มันเป็นคือของในหัวครัวนี่เนาะ มันอยู่เลยเนาะ เป็นแกงกระแดงแล้วบาดนี้นะ แล้วแบบว่าคันนั้นฝนตกมาต่อเนื่องนะ มันจืดปุ๋ยตัวเฮาฮ้อง เฮาก็หว่านต่ออีกนะ งามข้าวนะ แตกกอก็ได้ อันนี้บัดนี้มันมา อยู่โตละ มันมาอยู่โตแล้ว เพื่อสิถืกปุ๋ยอีกก็บ่ได้ กกกอ เขียวแต่เขียวซื่อๆ หน่อยสิบ่ใส่ฮอดปุ๋ยแล้วขนาดนี้ ธรรมชาติ บ่มีเวลาได้ใส่ปุ๋ยจักเทื่อ ฝนมาบ่พอได้น้ำ มึงอยากใส่ ก็มันบ่ได้ใส่ดอกเฮ้ย จั่งใดก็มันบ่ได้น้ำ มันมีแต่ปะ พอส่ำนี้เนาะ ใส่ไปพอดีข้าวตายเบิด อยากตายมันก็มาห้วยคืน ปีนั้นน่ะนั่นนี่แหละเฮ้ย อันปีเองเอาเมียตำกกนะ ไปหว่านกล้านะ หว่านแล้วเนาะ หว่านแล้วก็มันกระแด้งแล้วดูดน้ำใส่กล้า ดูดน้ำใส่กล้าแล้วก็ดูดไปดูดมา ดูดน้ำใส่กล้า ฝนตกน้อยหน่อยหนึ่ง เอาปุ๋ยไปหว่านใส่ กล้าน่ะตายหย่อลงจนหมด มันปุ๋ยน่ะบัดนี้นะ บ่ได้ดูดน้ำใส่อีกเด้บัดนี้นะ น้ำในหนองก็เบิด ว่าฝนสิมา บัดที่ฝนมาได้ดำนาน่ะ บ่ได้กล้าดำ ตายหมด ตายหย่อลงนะ ทั้งเขาแต่ ใครแน่แต่ทั้งพ่อแม่บอกแขกน่ะ หว่านกล้าหลาย แล้วก็มาแก่เอาอยู่นะน้องพือ พี่กับแม่น้องแคนน่ะ รถจักรคนละคัน ตกกล้าแล้วก็ตัดหางใส่กระสอบ มัดทั้งท้ายแล้วก็ใส่ทั้งหน้า ปีนั้นน่ะแม่น้องแคนน่ะก็ท้องน้องแคนท้องใหญ่หนึ่ง ขับรถน่ะ จนค่ำจนมืดมาแต่ละมื้อ เอาก้ามาแช่ทางหางนาน่ะ ไคแต่ตอนปีนั้นน่ะ พ่อใหญ่แม่ใหญ่ยังน่ะ มาแล้วก็ขึ้นมาแต่แช่ก้ายังแล้วก็กินข้าวโลด นั่นเด้ มีผู้เฮ็ดอยู่เฮ็ดกินให้กิน บ่หาบเอา หาบพอดีลูกออกเลย เพิ่นว่าอยู่นาหนองผือใกล้ๆ ก็หาบเอาลิ้นแล้ว ทำไมวะ เขาดำนา ว่าคือ เอา เขาจะเอาน้ำมาแต่ไส เขามีแล้ว เขาจะอาบน้ำโซลาร์เซลล์เขา แม่อีวาดเนี่ย เขาดำนาในกกอก เขาไปพักผ่อนมื้อนั้นนะ เขาขี่เสื้อนะ อ๋อ หน้านั่นหน้าเขาบอก เขาบ่ได้เฮ็ดนาหว่าน เฮ็ดนาเทิงมันติดต้มเลย นามีสองบ่อนบ่ พี่น้อง สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อ ระหว่างรอบ่าวอาร์ตี้มาเนาะ สวัสดีจ้า บัดนี้ก็สิเจอทั้งช่องทีมงานอยู่เขาป่าพุ้นละ บ่าวแขกก็จักสิถ่ายอีกคลิปหนึ่ง คันเห็นเห็ด พี่น้อง ข้อยสิให้เบิ่งเลขเด้อพี่น้องเด้อ ข้อยเห็นเลข นี่ เลขอีหยัง นี่ใส่เฮ้ย นี่ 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 ดำๆ นี่ เจ้าว่าเลขหยังนี่นะ เพราะว่า 82 หรือ 28 อันดำๆ มันเป็นเส้น เป็นเส้นเห็นเลขอยู่นี่ นี่ เบิ่งเอาเด้อท่านผู้ชมนี่ ในตีนบันได นางตุ้ยย่างลงขึ้นลงนี่ ทางประตูเพิ่นนี่ เฮ้ย ลอมมาเบิ่งเลขหน่อยเฮ้ย มา